안녕하세요. 화정입니다. 제 소박한 수필방에 찾아와 주셔서 고맙습니다. 이번 5번째 수필은 폭설을 기다리다입니다. 2012년도 11월에 설악에 갔을 때 이야기인데요. 100년 만에 폭설이라고 뉴스에 나오기도 했습니다. 아침에 일어나서 바라본 설경은 입을 다물지 못하게 했는데요. 감탄사를 연발하게 했지요. 서울로 혹 돌아가지 못할까 걱정이 되기도 했는데요. 완벽한 고립이랄까, 유배랄까, 그런 느낌. 그것도 꽤 매력적인 경험이었지요. 읽어볼게요. 폭설을 기다리다. 밤새도록 눈이 내렸다. 밀가루 같은 눈이 소리 없이 내려 가만가만 쌓여갔다. 100년 만에 폭설이라는 일기예보에 우리는 환호성부터 질렀다. 앞들 한가운데서 한껏 팔을 벌려 우아하게 자라난 느티나무는 목가솜을 올려놓은 것 같은 탐스런 눈꽃을 가지마다 피어올렸다. 모자를 눌러 쓴 한 남자가 길을 내느라 고무래로 눈을 밀어내는 중이었다. 가로등불에 비춰진 바깥 풍경은 눈이 시릴 만큼 희디 흰 빛깔이어서 눈의 여왕에 나오는 동화나라 어디쯤으로 여겨졌다. 여기는 속초다. 지금까지 살아오면서 한 번도 경험해 볼 수 없었던 폭설 앞에서 마치 살아오면서 한 번도 겪어보지 못한 사랑이라도 된다는 듯 우리는 흥분을 감추지 못했다. 고향에도 눈이 많이 내리기는 했으나 어린 내 무릎 정도에 불과했다. 아침이 되자마자 서둘러 삽으로 눈을 치우고 눈의 폭풍 속으로 달려나갔다. 차가 기우뚱댄다 한들, 혹 넘어진다 한들, 저 눈 내리는 환상의 세상과 어찌 맞바꾸랴. 설악산이 뿌연 얼굴을 내밀었다. 권금성을 오르내리는 케이블카는 희끄무레한 빈 허공을 가로질러 서서히 움직이고 있었다. 등반 준비를 완벽하게 갖춘 5명의 젊은 사내들에게서는 열기가 뿜어져 나왔다. 설산에서 길을 잃는다 해도 끄떡없을 것 같은 저 자신감. 저들과 비교되지는 않지만 내게도 한때는 자신감이 살아있었다. 서울 주변과 경기도 주변의 산을 시작으로 마지막 목표지였던 설악산 대청봉까지 오르던 시절의 말이다. 겨울 산행 중에 겁없이 뛰어내려오다가 높다란 바위에서 미끄러질 뻔한 사건도 있었다. 젊다는 이유 하나만으로 충분했던 그 자신감과 무모함은 나이가 들면서 자연스레 조심스러움으로 바뀌어졌다. 비선대 쪽으로 방향을 잡았다. 완만한 산길을 따라 걸을 수 있다는 장점 때문이었다. 눈이 내리는 풍경 속으로 천천히 걸어 들어갔다. 사그락사그락 눈이 내리는 소리가 들릴 만큼 산길은 고요했다. 가끔 풀숲에서 산새가 힘차게 날아올랐다. 자연은 우리를 젊음으로 돌아가게 하는 힘이 있다. 50살이라는 칙칙한 굴레를 벗겨주고 생기 넘치고 순수한 20살의 탈을 씌워준다. 그래서일까? 나는 눈으로 하얗게 뒤덮인 널따란 바위를 만났을 때 그와 내 이름을 나란히 써 넣었고
약속이나 한 듯이 그는 두 이름을 중심으로 하트 모양을 그려 넣었다. 얼굴을 일부러 마주보지는 않았으나 개면적으면서도 행복한 서로의 웃음소리를 들을 수 있었다. 사랑은 유치한 세상에서 비로소 민낯으로 만날 수 있다는 사실 아시는가? 계곡 쪽으로 접어들면서 눈발이 거세어졌다. 돌 계단에는 눈이 쌓여 위험했으므로 속도를 늦추어 한 발 한 발 올라갔다. 구름다리는 어찌나 미끄러운지 엉거주춤 서서 꼼짝을 할 수가 없었다. 한참 동안 눈을 감고 마음을 다스린 후에야 간신히 다리 난간을 붙잡고 비선대 쪽을 올려다볼 수 있었다. 바람결을 타고 눈송이가 봄날의 꽃잎처럼 휘날리며 내려오고 있었다. 겨울산의 정취와 침묵을 죽어서도 그리워하는 영혼들이 모여들어 춤이라도 추는가. 아름답고 고요하며 멈칫 아쉬워하는 춤사위였다. 비선대에서 아래로 내려올수록 시야가 흐릿해졌다. 소나무 숲과 계곡 사이로, 나무와 나무 사이로, 그와 내 사이로, 하늘과 땅 사이로, 세상의 사이란 사이 어느 틈을 가리지 않고 눈이 내렸다. 아, 아, 아. 신음소리를 내며 100년 만의 폭설 속에 남편과 나는 한참을 먹먹히 서 있었다. 우리의 가슴도 잡다한 세상사들이 다 사라져버린 순백색 들판이 되어가는가. 그 들판을 따라 연애 시절의 지고지순한 열기가 스멀스멀 몰려왔다. 그 열기는 맞잡은 손가락을 타고 손바닥을 따라 온몸으로 움직이고 있었다. 사랑은 동영화처럼 마을간 여백을 통해서만 나타난다. 복잡하고 욕심이 들끓는 가슴 속으로 사랑은 절대로 오지 않는다. 사랑은 성적인 만족의 결과가 아니다. 성적인 행복은 사랑하는 마음의 결과다. 라는 말처럼 눈 내리는 숲속을 거닐면서 마음과 마음을 따스하게 덮이고 돌아온 그 저녁의 사랑은 아름다웠다. 꽃과 나무를 가꾸던 날의 사랑이 꽃향기로 가득했듯이 눈 내리던 날의 사랑에는 하염없이 눈이 내리고 있었다. 사랑은 그날의 풍경을 한 번 더 마주하는 일이며 그날의 행복을 한 번 더 되새김질하는 일일 것이다. 연인들을 보라. 세상의 모든 아름다움 앞에는 그들이 손을 마주잡고 서 있다. 나이가 들면서 사랑의 감정에서 멀어지는 것은 그만큼 아름다운 자연과 멀어져 있다는 증거도 되리라. 새벽 4시에 잠이 깨어 밖을 내다보니 세상에 나무도 자동차도 정원의 의자들도 모두 눈 속에 파묻혀 있다. 온통 흰색이다. 눈 속에서 차를 캐낸다는 말이 나올 만하다. 서울로 돌아갈 수 있으려나 걱정도 되지만 모두 접어두기로 한다. 남자 곁에 다시 누워 눈을 감는다. 눈에 갇혀서 차라리 사랑하는 남자와 발이 묶이고 싶다는 어느 여류 시인의 시기가 문득 떠올랐기 때문이다. 집으로 돌아오자마자 나는 다음과 같은 시를 남겼다. 폭설을 기다리다. 화정. 하늘과 땅 사이로, 숲과 숲 사이로, 나무와 나무 사이로,
사이란 사이 틈새 빼곡히 눈이 내렸고 세상이 길을 잃었다. 길 하나 어떻게든 살려내려는 우직한 사내가 밤 이슥토록 고무래를 밀고 다녔다. 그 산에 어미나이는 뒷슴직한 벚나무 한 그루, 가지마다 등불을 달았다. 설악에서 만난 100년 만의 폭설, 미시령 넘어 집으로 돌아가지 못하는 고립이었으나 절망은 아니었다. 30년을 함께 살아 먼 풍경이었던 남자, 눈꽃이 만발한 저 나무처럼 초점 안으로 들이는 일이었다. 내리는 눈 같은 세월이 한 겹 두 겹 덮어버린 청춘의 달뜬 체온, 찾아내는 일이었다. 지금 여기 이 시간 그리고 당신, 얼마만한 찬란함인가. 그동안도 내내 그러했을지라 그 빛을 빛이라 여기지 못하고 살아온 어두운 목숨이여, 결국 또 그리 살아갈 운명이여. 늘상 유배에 목마른 시인처럼 고립을 기다린다. 겨울에 서서